Vato Namadamu Jada Namo Jada Bhagavato Rato Namadamu Jada Namo Jada Bhagavato Rato Namadamu Jada ญาณาเรเตอัธุตเตเตอเล่นน่ะนี่สุดามีขันธ์นามาชื่อเตียเนี่ยอติญญ์เนี่ยแท้ตั้วปุโลเลยเนาะชื่อเตียสุดาอายุเนี่ยตั้วได้ปอเตขันธ์ 5 ตัวระตระมิเสอจีนาจีนกองจีเลยอจีโกจีมโนอจีบ่ยุ่งตะกูแตกตะกาสัญญาวิญญาณบ่พอปูล่ะครับครับกูอจีชื่อแล้วก็ปัตตะปาอจีปัตตะปะเอโซปัตตะปะวายุปัตตะปะเตยอีดีเรมบ่พอปูล่ะครับครับตะเวญญ์แท้ที่รู้ที่รู้ผิดกันล่ะครับครับ แม่ที่เห็นตัวเนี่ยตะหะสันตะผิดเตเวรณาปัญญาเสรณามาปาครับครับสินตาปูเรเอเรโลขันธ์ตาหลูละเวรณาครับครับแน่ละเวรณาครับครับยมันละเวรณาครับครับครับปูเรเอเรโลแม่ตาหลูแน่ยมันละปัญญาครับครับ ခန္ဓာနဲ့ဆက်စောတာမှတ်လို့သူငါလတ်စေတယ်နော်ရှင်းပါဗျာဝေဒနာတင်ညာစေတနာသုံးခုပေါင်းတော့နာမိတ်ခန္ဓာ၄ပါးမပြည့်ဘူးရှင်းပါဗျာဣလေပါပြည့်စုံမှာထိတိတိဖြစ်တာနော်ရှင်းပါဗျာလူနဲ့ဇမလာနာမိတ်ခန္ဓာ၄ပါးရှင်းပါဗျာကာယအကြည်ကလူနဲ့မှာဟုတ်ကြလားရှင်းပါဗျာဥမှုအေးမှုဒေဇောကလူနဲ့မှာဟုတ်ကြလား ခန္ဓာဖွဲ့ကြရယူပိခန္ဓာမရဘူး။နာမိခန္ဓာ၄ပါးနဲ့ယူပိခန္ဓာပေါင်း။ဟုတ်ပါဘူး။ဟောဒါကာယကုမှာရှိလို့တည်တာနော်။တရားထိုင်တဲ့အခါအဲ့လိုတည်ဖို့လိုတယ်ကွယ်။လိုဘူးလား။အဲ့ဒီခန္ဓာတည်ုံလို့တရားထိုင်တာ။ရင်ဆက်လူနဲ့ဇမလာခန္ဓာ၅ပါး။ဟုတ်ပါဘူး။ ญาเสร็จด้วยว่าแต่งปีละขันธ์5บาครับครับขันธ์5บาแล้วอำมันติยอีขันธ์5บาเตียอปอมาดูเนี่ยจะมาตัดตัวแล้วอำมันมาอติมาอายุสมาเลยไม่เปล่าล่ะครับอำมันติแล้วอมาเปล่าแต่เนาะครับอำมาจังแต่กะดิดิไม่จุครับอีขันธ์5บาก็ญินปีแล้วไม่เป็ด ยาပြည့်မပြည့်အပြည့်ကိုတိတော့ခိုင်နေမြဲတယ်လို့ယုံမလားအပြည့်ကိုတိတော့ခိုင်နေမြဲတယ်ယူတဲ့သတ္တရာတိတိမကြုံဘူးနောက်ခန္ဓာစားထိုးတာတိတော့ဘဝပြည့်တယ်လို့ယုံမလားအစားထိုးတာတိတော့ဘဝပြည့်ပြီးအုပ်စေတော့အယူမကြုံဘူးလားခန္ဓာ၅ပါးခန္ဓာ၅ပါးအမှန်တိတ္တကတိတိမကြုံဘူးလားအဲကတိတိပြောတော့တာပဲမို့ ออดาเป็ดที่ชั้นตาสุกุยะดีจ้ะแล้วที่ชั้นตาละเสียที่บ่มากองล่ะอเมริกาต้านจิตะบีลงมาชื่อได้ชมเจ้าตันปรมยาสายสบาตะบีลงชื่อได้ปิสิเนี่ยตะเม็ดตะโพยะได้อติญญ์เนี่ยเต้นนึงบ่ตะบีลงชื่อได้ปิสิมะโออุ่นตัดเนี่ยมะนาอุ่นตัดเนี่ย โอนาติมะล่วยปูเนาะอเปกะสึกชาบ่มล่ะตะเม็ดตะโพยะได้อติญญ์กะอเปกะล่วยเยล่วยเยมะนี่ล่ะครับเสียปี้แล้วจูซันตอตะปังกะตรากันตรากันกะอนาคันอนาคันยังคิดซะไม่ปี้ปูล่ะครับเอ๊ะแต่จ่องเอมันแต่จิซุจะเอกามาปันติธรรมโสสารอปยาจีกะปยาติปุณัมบัตติสาวะนิชาปุณัมบัต ไอ้ที่พวกนั้นแบบที่ทุกข์ตัณหาพวกนั้นแบบนี่ที่บ่มองไล่ครับเตียที่รู้ได้อยู่จ้ะดอกค่ะเมฆกานิโรธโหกเนาะไม่ติเพ่เนี่ยอยู่แต่ติสสารไม่ติเพ่เนี่ยอยู่ได้อยู่จ้ะดอกอมุติยาทุกข์หรือมอปุล่ะครับที่รู้อยู่แล้วเมฆกานิโรธบ่
ဆာလိုပြောမှာတိလို့သူတဲ့ပုံကတော့ဝဝတ္တဒါနာဝဝတ္တတိလဝဝတ္တသမထဘောလူလူတာနော်ဝဝတ္တဒါနာဝဝတ္တတိလဝဝတ္တသမထမတိဖဲနဲ့လူတာဝဝတ္တဒါနာဝဝတ္တတိလဝဝတ္တသမထဆက်လုံးဝထုတ်ပြန်လားအေးအဲ့လိုစဉ်းစားကြပါအနာတိဘောအနာတိဘောဓာတ်ဝတိဘောသစ္စာတိဘောလူတွေ ยังเตียตี้สอสัจจะเนี่ยบลูดิแลหลุเปลี่ยนซะตะยอกตาจิอิกุดิมาล่ะกูตัดเด้สอตรึกสันตัดทาเดอเป็ดไม่จีบุล่ะครับเนี่ยสวดพระศีลนี่น่ะไม่ตรึกกูซอยิงกูซีเงยตอดออกมาเนาะท่านศีลเนี่ยตรึกสันตัดขันธ์เนี่ยปิสัตตุไปจองจูฮ้อเลยตอเมตตะปู่เมียล่ะครับดูตัดเด้ล่ะ ပြီးပဲလို့မောဘူးလားဆဲ့ကျိုးသားတော့သောတာပန်ကသရာကံသရာကံအနာကံနာကံရဟန်းကိစ္စပြီးသွားတယ်ကြားတယ်အဲ့လိုလေ့လာဖို့မကောင်းလားပြီးမှပင်နေတာနော်အတိပင်နေပါမလားဣရိမသောကနေကြီးတို့ဧရကပတ္တယဟန်တို့အတ္တပါမြတ်စွာဘုရားသာအနှစ်2000ကတည်းကနှစ်2000ကိုကတ်တော်မြတ်စွာဘုရားတည်တယ် အဲ့ဒါတိလချင်းသင်္ခါရအနှစ်2000အနှစ်တည်းနဲ့မြေကျူးဆောင်ဆန့်ကန်ကြွားသွားတယ်ဒီတွေကတိုးတိုင်တွေကမုတ်ဝိတွေကမုတ်မုတ်လေးပေါ့ကတင်းမှောက်မှာသူတို့ကမ်းတူကိုရမ်းကြည့်တော့တင်းဖေးတွေကိန်းလို့ပြက်ပါလာတယ်အေးမွားတဲ့အာပဲလေးပေါ့ပြက်လေးခြင်းနဲ့ရှိမြင်နေကြည့်တော့ရမ်းကတဘာပါမတွေ့ ဒေသနာမကြားလိုက်ရ။အင်းငါချောင်းလာလို့ကြားရတဲ့ကမကြမ်းမှာဖြစ်။ခန္ဓာကိုပြန်ဆက်စီးတယ်။အင်းဒေဝေဒနာနောက်မဆုံးတော့ဘူး။ဒေဝေဒနာနဲ့ခန္ဓာဆက်တင်းတော့မူ။ဤရတဲ့ကြောင်းလာကြားတာများရှိတယ်လားလို့ဆက်စီးတော့။အင်းဖိလေးကြိုက်ပြီးတာပြက်ပါလာတော့ပြေးမသွားအပ်။အဲ့ဒါသူစိတ်ထဲမှာတန်ပြဖြစ်။ဥက္ကုဋ္ဌာနိရဏဝင်။ဟောဟာစိတ်နဲ့ဝင်ချုပ်သွားလိုက်။ အေလေးဝအင်္ဂါမြစ်ထဲမှာပင်လို့လို့ပြည်တဲ့နဂါကြီးတွားဖြစ်တယ်ဣရကပတ္တနဂါနေ့တော်အထုတ်ကြပြီးစက်ဣဂါဒီတွေမကြုံစိတ်မချဘူးကွယ်နော်အေဂါဒီတွေပြုတ်တဲ့အင်္ဂုလိမာလာတို့ပူရမှုခအတော့သမားတို့ဥဆုံးကကြွယ်မတို့သခိုးမှာကွယ်သစ္စာတိတော့ခိုးသေးရဲ့လားသစ္စာတိတော့တောက်သေးရဲ့လား အဲ့လိုလေ့လာဖို့မကောင်းလားသစ္စာတိမှာစစ်ချရတယ်ကွယ်နော်အဲအဲ့ဒီတရားတွေခန္ဓာတော့အာနာတော့တက်တော့သစ္စာပြိဿံတို့ကတရားဆိုတာဘုရားမပွင့်ရင်ကြားကိုမကြားဘူးကွယ်ဘုရားမပွင့်ရင်ရှိတာဒါနတရားရှိတယ်ဒီလရှိတယ်သမထရှိတယ်မြေရှုမိုးပြန်တာတွေရှိတယ်ဘုရားပွင့်မှာသစ္စာတရားကြားနာတာဒီကောင်မကောင်းလားအဲ့ဒါသိတရားကိုငါမသိမနေဘူးကျိုးစားအထုတ်ဖို့မကောင်းလား Thank you.
Yeah.
ชอบดวายะคันนาพั่วจิตอลูอสาซาเนอสาซาธรรมอสาซาอริสันอสาซาติกดาอตุรเกอสาซาไงอสาซาตุ่ยละคันนางาบาตุ่ยละคันนางาบาตุ่ยละดูเนี่ยธรรมตัตตวะไม่ตุ่ยดาฉิโลละไม่ฉิโลฉิโลบาไม่ฉิยินดูซวยเนสวยธรรมซวยสวยอย่างรู้ติละเนาะรู้ครับ ဒီခန္ဓာဖက်သဘောရှိတယ်နော်ဖက်သဘောရှိတယ်ဘုရားဒီခန္ဓာဖက်သဘောရှိတယ်နော်ဖက်သဘောရှိတယ်ဘုရားဝိညာဉ်နဲ့ခန္ဓာဖက်သဘောရှိတယ်နော်ဖက်သဘောရှိတယ်ဘုရားဒီခန္ဓာငါးပါးကမြင်ပြီးရင်ပြည့်အာပြီးရင်ပြည့်နာပြီးရင်ပြည့်စားပြီးရင်ပြည့်သိပြီးရင်ပြည့်သိပြီးရင်ပြည့်ဆိုတော့ခန္ဓာငါးပါးတွေ့ရလားမရှိတာ ရှိရင်ဘယ်လိုဆွဲမှာလဲလူနဲ့ဇမတ်တက်တော်ကအစကကြလို့မရှိချင်းရောဆွဲရလို့တည်တယ်နော်မှန်ပါဗျာရှိသေးဆိုတဲ့ခန္ဓာ၅ပါးကဖြစ်ပြီးတော့မပြည့်ဘူးမှန်ပါဗျာအဆွဲခံရလားမှန်ပါဘုရားသရစတ်ကတိတိမကြုံလားနဲ့မှန်ပါဗျာခန္ဓာဖွဲ့ခန္ဓာဝိသေကတိတိဖြစ်သွားပြန်အဲ့ဒီခန္ဓာမတည်ပဲနဲ့တရားထင်လို့ရတာမလားရပါဘူးဗျာစဉ်းစားအိုး ဒီခန္ဓာဒီပုံလို့တယ်အောင်းနေသွားတဲ့ပေါ်တဲ့ခန္ဓာ၅ပါးအဲ့လိုစိစိပုံလို့တယ်ပတ်အနာ၅ပါးနဲ့မဟုတ်ဆရာတော်ပြည့်တစ်ခွေတည်းမှလည်းပါတယ်သာပရိစ္ဆာသုပ္ပတိဒါနဲ့တေခါတိတွေမပြောအနာပရိစ္ဆာသုပ္ပတိမှာတေခါတိတွေပြုံးမယ်လို့မဟုတ်ဘူးလားဟုတ်ပါရဲ့ဗျာသာပဲစာအနေကပရိယတ်သဘောပေါ့နော် အနာပိကလေရပြိပတ်သဘောပေါ်လက်တွေ့မြင့်တွေ့လူတွေကြားအဲ့လိုစိစိပုံမကောင်းလားမှန်ပါရဲ့ဗျာခန္ဓာဖွဲ့တာဗာမြအကျိုးရှိတာလဲစိစိပုံမကောင်းလားမှန်ပါရဲ့ဗျာလူတယောက်ကအမာလာပါဘုရင်တွင်းတဲ့စကားမျိုးကိုပြောကြည့်လိုက်အေးအခိုးမာတာအေးဘာတယ်မာတာလို့ပြောတော့ကာ အလေးလာမရှိတဲ့ပုဂ္ဂိုလ်စိတ်မဆိုးဘူးလားဆိုးမလားဆိုးပါရဲ့ဗျာစိတ်ဆိုးမယ်စိတ်ဆိုးတာကုသိုလ်လားအကုသိုလ်လားအကုသိုလ်အဲ့ဒါနဲ့တရားလာရှင်းနေတရားရှင်းနေပါဗျာအဲ့တော့သူတို့လောကအနေနဲ့ဩသူ့ကိုဆဲတာဘယ်လိုကြားတယ်ဘယ်နှစ်ယောက်သိသိညာကိုတိုင်နေလုံးဝတက်တရားဆွဲတယ်ဒီနေ့အထောက်အကူနဲ့ဆေးမင်းမြန် ထောက်ထားလုံးလောက်တော့ဘယ်လိုကိုအချုံးမချဘူးလားကောင်းမချဘူးလားရတော့လားနော်ကုသိုလ်အကုသိုလ်နော်အနာဖွဲ့ကြည့်တော့ဘာလဲအကျိုးရှိတယ်လဲစေစေပုံမကောင်းလားမှန်ပါဘူးအဲ့ဒီလိုအပုပ်ရွေးတဲ့စကားမျိုးကိုကြားလိုက်တဲ့အခါကြားရင်တတိလို့မဟုတ်ဘူးလားမှန်ပါဘူးတတိပြောတဲ့စကားကိုလိုကြားရလားအတန်လို့ကြားရလား အာတေမာတာလို့ကြားရလားအတန်လို့ကြားရလားအတန်ထဲမှာစိတ်ဆိုးရပါရင်ပါဘူးနော်စိတ်ဆိုးရမပါတာဘယ်လို့စစ်စစ်မလဲလို့ပြန်စစ်စစ်ပုံမကောင်းလားမှန်ပါဘူးနိုင်ငံချသာသာပဲဖြစ်ဖြစ်ပြုတ်ပဲဖြစ်ဖြစ်အဲ့ဒါလူကပမာလုံးနားမလဲရှေ့တယ်ဒီချာကြည့်ပြီးကမှအေးမှန်တာ ဘုမသာအဲ့လိုပြောရင်အဲ့တည်းလူကမကြောက်ဘူးလားကြောက်မလဲကြောက်ပါဘူးဒီတန်ထဲမှာဆိုးရမှာပါဘူးအဲ့လားပါဘူးပဲအဲ့ဒါနဲ့အခါလဲကြော်ပြီးတနေ့လောက်ကြာတော့ကဲတဲ့ကလားရင်းနှီးတဲ့ပမာဏလေးမေးတော့လားသူတို့ကကြားနေတယ်အဲ့လိုဆိုတော့ကမင်းကိုသွေးမသားဆိုတာမင်းခေရခွေမေးကတော့လူပဲအဲ့လိုပြောတာဆိုတော့ကလားဆိုးတော့တာ
啊，如果人家弄个手术了，那肯定不会拿路走了手术了，那不么讲？哎，他对人无办法的，伢子了，没骂了，再不骂了，等于不看那么，会骂大了，没骂了，别人无办法的，没骂了，会骂大了，阿弟没骂了，谁家无办法的，阿弟没了，会骂大了，有啥么骂了？ 你去问本来的，一点都没有，别家里的皮蛋，别家里的皮蛋，骨头白露露，啊骨头白露露，俺家个吃饭没了，哎，不知道我们家叫啥讲来呢？哎，就是这不么讲了，在这个边边了嘛，俺家又别看那落地，咱落地了，亲人嘛，就嘛大家给点了，啊，咱出来又别看那喏。 家底是那个多少五年两点没了，啊，单个有点没了，没有那吧？这边的年年的成绩，哦，单了家的钱，现在不么讲了？啊，单他妈七十八了，孟家八了，啊，单个都没了呢，七七孟家没来不啦？就单的家了，大家的都是干了。 不但家的家边的都是干了，但他们手工的王八，那都是这不么讲了。啊，等到家里那个多大五年两点没了，啊，等个有点没了，娘的吧？哎，有了奶奶了，会马达拉奶奶了，那都是多大撇地了，多的可要内办呢。 家人，家人，那边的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 ，那边
yidin pane me sa puna sia lo tama on ne ya de ne ya de si pao la on ne lo un twin lo ya de ka o sa sa po ma twin ya puna un twin lo pi de ka a wi wo chi lo shi lo ya ba ma la ya bu ma ka me shi pyo pi lo cha twa ma bo ho wa ki pe lo on ne twin ya ma tha puna นี่ต้องจะเนเนเนี่ยมาတော့ကနေပူတဲ့နေရာပွင့်တဲ့နေရာနေပွင့်တဲ့နေရာကိုအုတ်မလဲဘူးလားနေတော့လမ်းတော့ကမာပြီเนาะမြို့ပြင်ကိုရွှေ့ကြည့်ကမှာမြေမပေါ်ပါဘူးလားအဲ့ဒီခါကျတော့ရေဝဲဝယူလို့မရဘူးလားအဲဒီလိုဆိုတော့ကအဲ့ဒီဩစားစားကြီးပြီးပြီးပါမွေးတဲ့မြေစင်ကြီးတော့ဩစားစားပေါ့ဝိဇာမြေလုံးတက်ကြည့်တော့ဩစားစားပေါ့ ဥစ္စာတော့ကိုယ်အတုံးဆောင်နဲ့မရခြင်းဘူးလားမရခြင်းနဲ့။ဟောရေအိုလို့ပို့။ဘယ်လိုအိုတဲ့ပို့။ဘုခုပစ္စည်းတဲ့ပို့။အဲဆန်တော့ဘာလို့ညာတော့။ဘုပ္ပတနာမဖြစ်ဘူးလား။အဲ့ဒါဥစ္စာသားမြင်တာဟုတ်ကဲ့။ညာပေးတဲ့ဝိဇာမြင့်မှန်တက်ကြည့်တော့ကောဥစ္စာသားလားတက်ကြည့်လေးပါ။မြင်ပါပါ။ညီရေလီမီတက်ကြည့်လေးပါ။ ဤသာပတိရဤကအဘောဓာဤကတိသောဓာဤကဝါယောဓာခုနှစ်တခုတူရဲ့ပါပါဘုရားညီကြီးကရေဟုတ်ကဲ့လားပါပါဘုရားညီကဤဟုတ်ကဲ့လားပါပါဘုရားမိကလေဟုတ်ကဲ့လားပါပါဘုရားတခုနှစ်တခုမတူဘူးเนาะဆက်ကဲ့လားပါပါပါပထွေတဲ့ အဘောဓာတိသောဓာဝါယောဓာအာဃာဓာဓာဝိညာဏဓာဓာ၆ပါးဟုတ်တယ်လေးပါကားထဲမှာအာဃာဓာ၆ရင်၆ရင်မနေဘူးလားအဲ့လိုတခုစီတခုစီမြင်တဲ့ကဥပ္ပေတိရနာပထွေတဲ့ပဲတွေ့တဲ့အဘောဓာတွေ့တဲ့သောဓာတွေ့ဝါယောဓာဓာကြီးလေးပါပဲတွေ့တယ်ဒီမိပါမွေးတယ်မျက်စိနဲ့ကြည့်အဝိဇ္ဇာမြင်လုံးတက်ကြည့်တော့ဩစာသာလို့လို့ရှင်းတာ ถ้าเป็นวิสัยเมมแม่ได้จิรก็โอสาสาแลแดจีเลยบ่ไม่ได้ครับอ่ะแม่พี่รออาม้ามาเปี่ยวล่ะแดจีเลยบ่ไม่ได้เอตรุซงยากะตอตามอผิดไปเอ้อโหลเล่ล่ะพ่อมากองล่ะเอ้ยเป็ดตะกูตีปูหนูดิเปิ้นนี่ละอาบอดะติซอดะวายอแดจีเลตวยเด้คุณแน่จะมาละแดจีเลบ่ မျိုးရွာတန်းကြီးလားတက်ကြီးလေးပါတက်ကြီးလေးပါဩအစားစားလားတက်ကြီးလေးပါတက်ကြီးလေးပါရှင်တက်ငယ်လေးပါရှင်တက်ငယ်လေးပါဝန်နာကန်နာရတာဩဇာလို့မောဘူးလားမျိုးရှိနေဆိုဝန်နာအရှင်းတဲ့ဝန်နာအရှင်းတဲ့ဆိုတာအဲ့ဒါတက်ငယ်လေးပါတက်ကြီးလေးပါမှာဖေတက်ကိုပြီးလာလဲလို့စဉ်းစားရင်ဒီဇောတက်ကိုပြီးပြီးတော့ဖြစ်ရတယ် ဤစဉ်တေဇောတဲ့ဝန္နအရှင်းတဲ့ဆိုတေဇောတဲ့ဝန်မိပြေမှာအယောင်အရှင်းအလင်းပေါ်တာတေဇောတဲ့ဝန်မှီးပဲလေအယောင်အရှင်းအလင်းပေါ်ပါမလားအေးအယောင်အရှင်းအလင်းတည်တကြီးလေးပါမှာတေဇောတဲ့ဝန်မှီးပြရတယ်အနာဟောင်းနေဆိုင်ရနဲ့နေပတ်တဲ့ကိစ္စတွေပြန်စင်းတာ အကြီးလေးပါတဲ့မှာဝါရုတ်တဲ့မှာပါတယ်အဲ့ဒီအနဲ့နဲ့ပဲပန်းတဲ့လင်းချင်းဆောင်ဝါရုတ်တဲ့မရှိပဲနဲ့ပွေးတဲ့နန်းနဲ့ပြီးခင်ပါမယ်ဝါရုတ်တဲ့ကိုပြီးဖြစ်ရတယ်နန်းတဲ့ဟောဝါရုတ်တဲ့မရှိမှုတဲ့နန်းနဲ့ပြီးပါမလားကိုချင်းဆန့်ရတာ၆ပါးကိုဒါချင်းနဲ့ဆက်တာဖန်တာအားတာအကံကြီးအဲ့လိုပြီးရတယ် ဒီကံကြီးချိုးလို့ပြရတယ်။သင်္သာပေါ်မကောင်းလား။နေရာနဲ့ပတ်တဲ့ကိစ္စတွေကကျွဲဆူတဲ့သဘောမရှိဘူးလား။ကိုယ်ဒါချင်တဲ့ဆက်တန်ငယ်နာဖန်နာခါတာတွေဟာအဘောဓာတ်ကိုမြည်ရတယ်။ကြား။အဘောဓာတ်ဆက်ဆိုချင်းရှိတယ်နော်။အောင်ချိုးဆန့်ရတဲ့အဘောဓာတ်ကိုမြည်ပြရတယ်။အင်္ဂနာကိုတည့်နေပြီးသွားတော့ဩဇာတက်လို့မဟုတ်ဘူးလား။ဩဇာတက်ကပတိတက်ကိုမြည်ပြရတယ်။အဲ့လိုစစ်တေပေါ်မကောင်းလား။
อ๋อแล้วตอนเดชบาเมียโอ้อสาสาลาเดชบาดันลูอสาสาลาเดชบาลุงจีพุ่มโลนะเพราะฉะนั้นเดชบาตื่นแต่ก็ลูตื่นเนี่ยนักการเดียร์ยามากาเดียร์ตื่นแต่ก็ลีนั่นจะมาลาเดชบาลีที่มาจบกูนะ ที่อาเทงนั้นที่อาณาจักรถ้าดีมาจบก็มาพ่อเฮ้ยอันนี้บาลเลมดีเดชบาลเลมดีเอโกบาลเลมดีอีสานไอ้ดีเดนี่บาลเดชบาลมาพูดแต่ตัวนี้เนี่ยนั่งลงด้วยมาหมาบุญละอุ้ยสานนั่งลงด้วยหมาลูกเชิดอาจารย์ถ้าผมมองกล้องละ ไอ้ลูกที่อาณาจิโรจุกิเตมตียาบุญละที่ลูกเสียงเนี่ยก็ที่อาเทงนั้นเป็นที่เสียงนั้นตอนนั้นเป็นที่ยี่ยี่ยท่าเป็นที่ยี่อาชีพยี่ยที่ลองเชนมโหบุญละตัวอาชีพยี่ยที่เทงเชนลองเชนดีอาปตานีบ้าไอ้ลูกเสียงเด็กก็ยาเทงเนี่ยที่ถ้าผมมองกล้องละไอ้คู่ด้วยอะไรต่างเดี๋ยวนี้ไปเดชบาเป็นเพื่อนมาโม นี่อะไรเอ็ดอะไรก็สิ่งที่บุญเลยเอเชียบ้านเชียงเชียงที่เด็กก็อาจจะมาปอล่ะนัวก็เลยกูก็ตัวยุบยาบ่แอนน่าพูดจะยุบแค่ไหนมั้ยยูเน็ตเดี๋ยวมาแล้วยุบแค่ไหนยูนักกูที่เด่นที่เด่นเต็ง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 เต็
ชี้เนี่ยโลตะเกตี้เนี่ยปกกว่าน้องตะปันเตคันนาမျိုးยะชินตี้อ่ะไม่ใช่ครับนี่ชี้คันนามาตรวจตาเนาะไอ้ชี้มาตรวจตาน้องคันนาต้องตาอุ้มมะล่ะไม่ใช่ครับไม่ใช่ครับกัสสะปันเนี่ยเสียเปียตาตนาโตก็ปาตะกาเตยะดานะกุโตตีละกุโตจองเตซงตั้วเลยอ่ะกะเน่จีมาเน่ดิชอกเน่ตาตั้วชิก็ไม่ใช่ครับตาตนาโต พระมเหสวดตาตนาโลกพระมเหสวดเปียป่วยเนี่ยกันเนี่ยเตกะจิรหนีดาบ่ศีลตาริปุคคราเนี่ยตุ้ยเปลี่ยนพยาศีลเปียดีรปุคคราเนี่ยชอบไปอ่ะสิไอ้ตุ้ยระกะชอบพระสุรเตียเนี่ยทุกข์สุรเตียนี่ศีลไปซะมาเนี่ยอะคือเตียกันเนี่ยตั้งเอาชอบทุกข์เตียเนี่ยทุกข์เตียนี่ศีลไปซะมาอีกอย่างอิริยาตศีลตาริโห นองตะปันขันธ์ญาณยังทุกข์อันนัมยทุกข์เราเพียงเปรียบล่ะอันนัมยทุกข์ไอ้ที่ขันธ์เป็นก็ยาละเลยอุสาทุกข์แห่จิตะเกิดกว่าอุสากิริตาวะเป็นขาญาณกันมาวะไอ้กูเป็นขาละขอดาอิสุปันโกกันอะเกกูเป็นขาญาณ กุ้ยซาโลตัดเนี่ยตนานุอุบาเนี่ยปาอยู่ชုံးတော့อวิสาโลตัดเนี่ยโหอ่ะอนิเนี่ยกิริตาวะอิสสาพระตมุติยาโลมองมุล่ะเอ๊ะเดตมุติยาจังอิมาขันธามาปอวุล่ะขันธาญาณเนี่ยปกโกอุณาติล้วกกันอุบาครับอาทิสสารอ๋อตมุติยาทุกข์เอ้อติรน้องทําเตขันธาမျိုးยะชินไปเนี่ยครับทุกข์โลปัญชาติเนี่ยด้วย เชื่อน่ะก็ล้วยแล้วพอมันผิดตรอกแต่ขันธ์5นี้ก็นอกจะไปอยู่ยะชินได้อ่ะไม่ใช่ครับนิสิขันธ์น่ะไม่ตรวจตาปุ๊บนิสิไม่ตรวจตานอกขันธ์น่ะต้องดับบ่ล่ะตรอกสรุปกิริตาวะไม่ชุบหรอกกัมมะวะไม่ชุบหรอกวิปากะวะไม่ชุบหรอกวะต้องมาตรวจตาไนบันโหลหมอล่ะเอ้อตรุโหลล่ะต้องขันธ์5อย่างนี้อมติเป็นเนี่ยเตียทัน มีเช่นนั้นขณะมีเช่นนี้ลงไปก็ได้ไม่จบเนี่ยแต่ที่สาวคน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 ที
ตัสสานิปาติมะตอดาปันตัสสานิปาติมะตะรากันตัสสานิปาติมะอนาคันตัสสานิปาติมะยันดาเนาะตัสสานิปาติมะยันดาเนาะตัสสานิปาติโพมโลบุล่ะครับพี่ครับพี่เช่นน่ะท่านน่ะเนี่ยเล็ดล่ะเวปัมมาสุเสร็จป่ะโหลกเนี่ยเดียวโหมโหโหขันธ์มาตื้อดาเนี่ย โอเทนะปลูเนี่ยสิเสบบ่มองกองบ่ล่ะครับเทนเนี่ยสร้างมาได้เด้อครับยีนามะติชาเลยนั่นเนี่ยเมียนน่ะตูบ่มั้ยครับยีนามะสิชาเลยเนาะเอ้อสิเสบบ่มองกองครับติสสาลีบ่ก็บ่ติดาครับขันธ์5บ่ก็บ่ติดาครับขันธ์5บ่ตะบ้าๆบ่มาตูเนี่ยจะมาตัดตัวแล้วนะลงด้วยมาล่ะ นรงค์ด้วยมาတော့รู้ชินน่ะปุ๊ล่ะครับมาญาเนี่ยมณีพุโลสวยแล้วเนาะครับวิสัตตนาឧបาเนี่ยอีตรงคู่ติสสาพอတော့ปฏิเสธครับลูนาตมุติยะติสสาครับเนนาตมุติยะติสสาครับยมาลาตมุติยะติสสาครับยมาลาตมุติยะติสสาครับเอ๊ะบลาไม่ทีซะเลยเนาะ ดูแลไม่ตื่นแน่แล้วไม่ตื่นจะมาแล้วไม่ตื่นตะมีลาตะมุติยะติสสาตะมุติยะติสสาครับตะมุติยะติสสาတော့อำแมนติดาตูงาลาเมกะติสสาครับเมกะติสสาครับติดาก่อยตะมุติยะอาจารย์ရှိတယ်냐အကျိုးခံတာမရဘူးအဲ့ဒါခံတာနှစ်ွယ်မှာရှိတဲ့ခံတာ၅ပါးအလိုလိုဖြစ်တာလားအကြောင်းကြောင့်တို့တရားပေါ့အကြောင်းရှာရတဲ့တိတ်ွယ်ကိုကြည့်တော့အဝိဇ္ဇာသင်္ခါရလို့မပြော ตมุติยะติสสาเว้ยเนาะอุวิสากะตมุติยะติสสาเว้ยนี่ๆกิเลสตาเว้ยติงขายะกะกามะเว้ยอติโกติงขายะเปียวอ่ะดิอารมณ์ติสสาเว้ยตมุติยะเตกะตมุติยะเนกะทุกขะเอ้อสิเสบ่มองก้องล่ะครับเอ้อตมุติยะทุกขะก็ไม่ทีชาบุล่ะชาบะลูรู้ๆทีเนี่ยตมุติยะหาดูหมอบกวย วิสัตตนาឧបานะเนี่ยจี้ตะบ่มองก้องล่ะครับติสสาเลบ่ก็บ่ติดอวิสสาอนังงาก็บ่ติดแล้วอ่ะติอ่ะไม่เตียเพราะฉะนั้นบ่ติดแล้วทุกข์อวิสสาโลขอดาไอ้ที่ขันธ์น่ะบ่มาติเด้บ่รู้ติดาเนี่ยสิเสบ่มองก้องล่ะครับขันธ์น่ะอันนี้เนี่ยบ่ติโอ้โหตัดตัวเนี่ยนํ้าลงด้วยมามาล่ะครับอ่ะแต่ตะมีอันนี้เนี่ยนํ้าลงด้วยมามาล่ะครับเออ ลูลาขันธ์นามาเนี่ยลาขันธ์นามาเนี่ยมาลาขันธ์นามาครับยมาลาขันธ์นามาครับแกโหก็ปกติตัดแล้วลูเนี่ยจะมาดิมานี่ดิเนาะเอ้อล่ะลูลุไม่ทินพุล่ะชื่อเด้อลุไม่อยู่ล่ะแกอยู่พระพี่ได้ญานนี่ตีชาๆสัมภาษณ์ก็ฉีดยอกกังซันจิลูด้วยมะล่ะมาดาเปล่าล่ะครับมาดาบ่ทีเปล่าล่ะบ่ทีสัมภาษณ์ก็ฉีดยอกใส่มาดานี่เปล่าล่ะบ่ที ตับบ่มองก้องล่ะมาเลยเปล่าได้ติดาตุงาละกายะวะกายะวะกายะวิญญาณแน่นเตียมะยะล่ะมาดาเปล่าละก็ยุบเตียมะยะล่ะแนวหนับบ้าเอาหนับบ้าเว้ยเอ้อสิติบ่มองก้องล่ะอะจังยงกีแจ้มาใส่ช่องรัวเนี่ยรัวก็อาทุ่แน่นนี่ยุบโกเนี่ยก็ติอยู่เนี่ยจะมาละแน่นนี่เอ้อไอ้โนแนวด้วยก็กูเทินน่ะดิตุ้ยเตียล่ะ ชีเลเองก็ได้ตุ้ยเตียนตุ้ยล่ะแน่นนี่ยกกว่าอัลตัวติฐิไม่จบพูล่ะโหสิกะสาไม่จบพูล่ะจบบีแน่ยกก็สิจิรยกปยาจะผ่องเปลี่ยนพี่แล้วไม่เปลี่ยนแน่ยะก็ตีพี่แล้วไม่เปลี่ยนผิดเปลี่ยนแล้วไม่ฮอดล่ะครับอัลตัวติสสาครับแช่นตาเนี่ยเตียนแล้วศีลเนี่ยศีลเนี่ยแล้วอำแหนติดาตัมมาติจิรไม่รู้พูล่ะ แกนะลงด้วยม้าเนี่ยลูชันตาเนี่ยชันตาเปญมาชันนะลงด้วยม้าเนี่ยวิสาไม่ชุบล่ะครับเอออวิสาก็อหมองวิสาก็อเล้งหยองทุกขะทิศาติระอเล้งหยองอเล้งหยองมาบ่ทุกข์ละติหนิว่ามั้ยแกอหมองบ่ล่ะลูชันตาเนี่ยชันตาลงด้วยม้านี่ล่ะบ่อำแมนติรอำม้ามาเปี่ยวล่ะครับติรอมาเปยล่ะครับตัณหาลาติยะล่ะครับอุปาทานลาติยะล่ะ กันลาติยะล่ะปริสัตถุปะตรงนี้ไม่เปลี่ยนนอกขันธ์น่ะได้ไม่ทิ้งล่ะนิโรธะติสสาจ้ะ
นั่นลงด้วยมาล่ะมาป่าซะแท้ๆซะพอนงด้วยมาล่ะมาป่าบุล่ะมาล่ะดีโพโลเลยเนาะแม่นาก็มาป่าแกไอ้กายิโลอลุลุโกดาลุโรดาเนี่ยเนี่ยมีอย่างมาชินทาพี่ตาเอ้อซะชินน่ะกูโกโกบ่ฮู้แม่นๆๆนี่สิบอกกันอยู่บางเลตุจิอ้ากะอะตันแต่ดาวนเลตุจิ เอาข้องอ่ะอันนั้นนี่ตุ๊จิชอบเลยอ่ะดูไปองค์ตะดังกันยะดังผัดดังตะมองนี่ตุ๊จิกูเมียน่ะยีเซนี่ดิตอกูติเดเปะแม่นมาเนี่ยอัธุกูเตื้อกูเมียน่ะเมียนเปี้ยแก่เตซงก็แม่นมาเนี่ยเมียมาละกูกูด้วยหมอกูล่ะเอ๊ะอิเชมงเช่นเลือดดิรอหมอกูล่ะเมียนขันแท้มาชิษะปายล่ะมงษะปาย အကျင့်နေများရင်တို့လို့ခဏခဏရင်တွေ့တာအဲသစ္စာပါရင်တွေ့ပါမယ်ဒီခုနော်အဲ့တခါရင်တို့လို့ကိုယ်ရောက်ွာရောက်တဲ့ကပြင်ပြီးတော့မစိစက်ဘူးလားစိစက်တခါကြီးလေးလို့ပြင်မပေါ့မှဘူးလားမုန်းစရာပိုင်ပြင်ပေါင်းလို့ရပါဘူးအဲ့ဒါကယုံကြည်ဖို့မကောင်းဘူးနှလုံးသွင်းမှားလို့ဖြစ်တာအဲ့ဒါတော့အတိတ်ပဲကြည့်တော့တရားလေ့လာတာနှလုံးသွင်းမှားတာဒီပေါ်မလာဘူးလားမှန်ပါဘူးမှန်ပါဘူးလား ไอ้ดาอัธุกะเตยดามีนินตะกาจิรอปุผิดตัวนี่อุจิอุจิโลมาเฉเฉมงเช่นล้วนแม่นบีอุจิกาเวรณามิสิมาปอดีอุจิกาเวรณานามาปอดีอุจิกาเวรณานามาปอดีอุจิกาเวรณาเสยมาปอดีทุกขเวรณาโกมาปอดีโลกเวรณาโกมาปอดีโอมนัตตาเวรณาสิกมาปอดี ตอนนั้นตาว่าสึกมาปอดีหมอบ่ล่ะเอ้อรู้สิ้นซะพุ่นรู้อ่าล่ะแลติแม่นล่ะแลติอติสสะพั่วล่ะเอ้อรู้เล่ล่ะพ่อหมอกองติมาเป็นน่ะไม่ติเป็นนี่บ่ติอုံโจษาก่อนเนาะอาจารย์สุจาพุทธะแม่นอิติโจกายีก็อโนติมีเลยเตี่ยวอิติมีเปี่ยวแท้มวยล่ะอินิอยู่เลย ที่คุณพากองจองน่ะเบิกคุณมาลูกก็ไปนอนน่ะไม่ได้ผู้ผู้ปิสิโหบีมาต้มมาไม่รู้เด้อโหเอ้อน่ะเนี่ยอยู่จักจองเมียนบีที่บอกเพิ่นมาปีเสลีนี่ต้มยินจองน่ะไม่ปีเสช่องนี่ปิ๊ดอิงทองเปซะเลยยองนอกก็จะท้นแลกอ่ะเด้อเนาะยอกยาสิยองทาอีกะดิยะเมมมาก็จะโดยอกยากูยองยองนอกก็จะท้นแลกอ่ะ ယောက်ျားအင်ကိုယောက်သွားတော့ယောက်ျားသာယောက်ျားအကဲထိုက်တယ်သူယောက်ျားဖိုင်ဒီကျက်ကလေးသူဇေယျကဘလိုလဲကျက်ကျက်နားလေတော့နားတော့သူအကျက်ကိုလဲပြီးတော့ပြည်ပြည်ပြည်တော့ယောက်ျားကကျင်းနေတာပေါ့ဒီနေ့တော့တော်လေးစကားလေးဆောင်ဝင်ပြီဆိုတာဦးလောင်လောင်ပေါင်းသေးတယ်ကိုကြီးမဟာလေးရှင်းနေတယ်ကြီးကပြည်ပြည်မှာလို့ခင်တော့ပြန်တော့လာမရရှင်းနေမှာတောင်းလာလဲမရရှင်းတောင်းလာ แต่เจ้าน่ะอูยีนอกกูก็ไปซะโลแท้เลยจ้าเจ้ามากูยีก็ไปเลยเกเรตะนามะสงเป็นปิจันมาเอสันดาสิยงากูแลเล็กกูเมยตกจักก็เล็กกูอยู่แต่เจ้ากูโกเลยอยู่แต่กาแลมีชุนี่เนี่ยโมเปลี่ยนเนี่ยแกนยะดิอยู่บ่เสร็จสออาอยู่ตีนี่เนี่ยอาเมมบ่กูอยู่ยาเนี่ยอแกงซะอยู่แต่เจ้ายกตัวแต่ ฤทธิ์ฤาผ่าတော့ก็เม้งว่าฉิ่งๆตีดาวโกว่าทุกข์นี่มาฤทธิ์ฤดีเดียวเนาะเดวิดะวะตะตุตะมีเนี่ยอแตนชินปูอ่าไม่ชินปูนี่แหละฮะนั่นเนี่ยอแตนซ้อมน่ะอาชีพกวงแน่มั้ยนี่แหละนี่แหละไม่ดีเสียพระเจ้าเนาะตัวเนาะยากก็ตีดิแต่เนี่ยอโยติปีเนี่ยตรุเป็ดตะกาไอ้เมียนโนล่ะอ้าวิทาขาเจ้ามายีขอชี ကြာကောင်းစက်ကြည့်တဲ့မျိုးတွေစက်ကြည့်လို့ခြေလေးတွေအကုန်လုံးပြန်စင်းတယ်။အင်္ဂပါလာခဲ့တဲ့ပြည်တွေဟုတ်တယ်။အလောက်ကြောက်။အန့်ရှင်းနေလက်ခံလိုက်ပြ။အန့်ရှင်းနေတန့်ရှင်းနေအင်္ဂပါလာ။ဟုတ်လား။ဦးလာလူဆယ်လာကြတော့မွေးတော့လာကြောင်းပါ။အိုးဝဲအိုးဝဲနဲ့အငင်းအငုံစက်။နေ့တင်ကောသရာမင်းကြီးက။အဲလိုဘုရားကြောင်းတော်ကိုအလေလာ။သရာမင်းကြီးက လေးကိုတန်ကြပါတယ်ခင်ဗျာအေးဒီကုဏမတယောက်ကဥတန်ကကညာကဘယ်လိုဖြစ်လာခဲ့တာ
ที่บ้านเราคุยมาจุดเลี้ยงยกมาคุยน้องลูกคุยอะไรเนี่ยที่ไรยังเวทจ่อปริบปริบก็ปลาละแค่นี้เอ้ยอะไรเนี่ยโอ้เราเลือกเสียละพอนะต้องเนี่ยไม่ติดรอมาบุแน่นรอปูเลยจ้ะแน่นรอปูเลยเสียงมีสุดาดานี่อะไรรอมาบุรวมใจเนี่ยยังมวยดาโรเลจีปูกระซาปีตีบอกกระซาจิงกระซาโอเคเนี่ยเนี่ยที่มีมวยเด็ดตายนี่ก็ชงเนี่ย มีมีสิเดตาพามสิเดตาดีเลยนะผมมีมีสิพามสิเดียวกันเลยมีอะไรก็มีมีสิพามสิเดียวกันอันนี้เพ่อันนี้เพ่อผมอันนี้ไม่รู้ด้วยกันอันนี้ยิงด้วยยันนะครับจังกระซาจันยิ้มสิพามสิได้เดียวกันยันยิ้มมีเดียมีน้าขนาดจริงแฟนสุดเอกลีอาจจะไปเลยก็ได้แม่นับเยอะมาตัวเราไหม ไม่มีอะไรคุณยิ่งมาคุ้มเก๋ต้องมาเกลี้ยมือหรือไม่ไงเนี่ยยาจ้องเนี่ยไม่ติดหรอกนะรู้ว่าแน่หรอกของมือจะทาร่าอ่ะเด็กแก่สู้เลยอาแก่สู้เลยแก่ของลูกแม่รู้ลูกมาเนี่ยก็ติดอยู่แม่แต่แก่แหวนแม่อ่ะอาจจะก้าวแก่แม่ที่มีเยียดอ่ะล่ะอาจจะก้าวแก่แม่เอ็ดมาแก่แหวนโดนนะแก่แหวนเราตีน้ำว่าคุ้มมาร่า แกไม่รับแกจะพาคุณมาแล้วแกจะพาลูกเรียนในเด็กเด็กเป็นแม่เด็กดีนกคู่กูคุ้นเชี่ยนเชี่ยนเล่นเล่นยังก็เทปปอบเราเนาะมาแล้วแกจะไปเดียวหัวกองเนี่ยเดียวหัวเนี่ยเต็มที่มาโจจ้าดีจีก็เชียร์วีคือตาเดียวกองน่ะโอ้เชียร์ไปอันแกนักก็นักแกมาตัวเมย์แล้วตาก็อันนักกูแกมาแข่งวุ้งงั้นมาพยายามเชิด ที่เราสนุกอ่ะแต่พวกเราไม่รู้มาเจอเพียงคนเดียวมาพูดอย่างนั้นนะมาอ่านละโอ้ท่านมาอายุมาโคตรเลยสิงห์มาพิจารณาโคตรอย่างนี้อาอากูเนี่ยจะทำมาหมดกูจะละสาระต้องรันในปีหรอกเอ็ดอันนี้นะเนี่ยแกมันอันนี้เล็กสุดไหมเอ็ดหรอกอ่ะโอ้โหแหงอ่ะที่เอ็ดหรอกอ่ะอายามาเล็กสุดหรอกแต่เอามาแกมีกู อีกแบบเลยมาเสียดานะตัวจังหวะเปลี่ยนอันนั้นเป็นคนเงียนเละอืมตาตาตาสิบปุ่นอันนี้แค่เนี่ยมันเนี่ยสอบแล้วเส้นหลอดเลยนี่ดูดีเจนดีกับตาหลอดดูดีเราบุมโนวิ่งถ้าเป็นเราวิ่งจะเนี่ยมันเนี่ยเจ็ดจีเซ่กูกูกูไม่ละเช่นอยู่เป็นใครนะที่ว่ายิ้มหกจีเนี่ยดูดีอันนี้ตาดำ แต่เงาเลยยิ้มหกจีเนี่ยดูได้แต่เงาเลยยิ้มหกจีดูได้ยุ่งเลยเป็ดเลยเดียวยุ่งเลยเป็ดเลยเดียวเดียวยิ้มหกเกิดตัวที่สิบผมมองกล้องละเวลานั้นก็ยิ้มปุ๊บประมาณนั้นเราโม้บุญละเอ็มเอเจตก็บวบบวบบวบเราสูบไปแล้วก็เวลาเลี้ยงเนี่ยมันดีบ้างพอเวลาเราไม่ตัวละเย็นไปแล้วสามทุ่มละเวลานั้นเย็นเวลานั้นสามทุ่มเอ็งยังขนาดแต่งให้ประมาณนั้นเราโม้บุญละ ตอนมีอยู่ยีบินุไม่ทิ้งยาเลยแต่กูก็สงสารอ๋อนี่ยังก็เจาะมีหัวโมอมยิ่งยีบินุทิ้งเลยอาจจะไม่เอาปองนู้ยิงเงี้ยหรอกยิ่งชัดเวลากันแล้วแกมาบอกว่าเย็ดยีก็ออกมาเอาหัวเส้นก็เลยยีดีแล้วตอนมีจีน่ะโมจีจะก็จะเบียร์ลงมาจีเล็กวีรมาตัวบุล่ะตอนนี้ก็ยีดีเลยโมจีจะก็เสียมาก เอลูเสกเสกอะไรเลยก็แล้วตาเดียบ้างล่ะยิงเงี้ยดีเราไม่ตีจ้าละยิงต้องรู้ตีละแรงแม่รู้ตีละแม่รู้ตีละเจ๊อ่ะคุณเลี้ยงเนี่ยปริ้นแต่ดิลูเชนตาชาจาระจุยจ้าเนี่ยเชนตาชาระจุยจ้าเนี่ยมาเชนตาชาระจุยจ้าอ่ะแต่เนี่ยวิธีมาเนี่ยตาเดียบ้างแกดูจินตนาการเนี่ยแต่เนี่ยดูเรื่องโมบุล่ะชิ้นที่อ่ะแม่มาเนี่ยนะ ดูเช่นดานาดูขัดดิสเนี่ยเช่นดานาดูขัดดิสยามาเช่นดานาดูขัดดิสแต่ตัวสุดท้ายแม่มาเรียนไม่จบกูละเสียเดียวแล้วแม่ดีแล้วก็วิจารุมาหัวละตามมาดีทีวิสาดีเดียวไม่จบกูละวิจารุจบแต่น่าเล่ามาละอู้บ้านน่าเล่ามาละอาตัวเนี่ยกามาตัวเนี่ยบ่ตัวไม่จบละเสียเบงะเนี่ยกูตัวเด็ดขาดตัวเนี่ยวิจารุจบไป อาดูเรียลีบะมกุงนะบุรีอาทิตย์สามตีละนอกแค่นั้นจะไม่ตีละ
เออรู้เล่ละแล้วคันน่ะพวกเล่တော့เมรุจีก็ตอดาปันตระก็อนาคันဖြစ်သွားတာเอริกะตาก็แก่แค่นี้ล่ะตาโหจีตุติเนาะไม่ส่งผู้จ้ะเออรู้จีก็เลยแก่ตาคันน่ะเต็มเม็ดกูย่าแม่งหมดผู้จ้ะเออสร้างก็ตอกกันเนี่ยปี้တော့มาตาก็พุ่งจีนี่ล่ะโหเต็นน่ะก็ไม่ก้องล่ะเล่ล่ะก็ไม่อายากูมาละแก่ตาป่าเด้เอ๊ะปริติริชื่อล่ะ เออแท้ก็นี่เนาะอาตนะบ่งยกขึ้นเนี่ยตราเตียหะเป็ดกันละเฮ้ตรงละปองทีน่ะไม่เป็ดผู้ทุกข์นี่เราตรอเป็ดก็บ่กว่าเอ้อมาพุ่นนี่ล่ะโนออกอ่ะเป็ดกันละเฮ้ไม่เป็ดผู้เอ้อก็ก้องน่ะอะจังยงกีแจ้มาสิทธิ์ช่องรอนี่โนบ่ล่ะยงกีได้ตราเตียหลุนี่อะดิยงกีอ่ะมาแล้วสิทธิ์บ่ก้องล่ะอะกูพุ่งนี่ฮ้อดาเปล่าดามีนาละจ้าล่ะ ญาณาเดตุยอดอจิโรอตัมมะเตกะญาติสิมะปองละตอดะวิญญาณอวิญญาณแท้ญาติโลผิดกันละมะผิดตุเนตะหาสาตะผิดแต่เวรณะติญญาสีรณะมาปาละอตันโลขันธ์ตาดาดูเนจะมาละเวรณะอตันโลแผ่ดาดูเนจะมาละติญญาขันธ์ตาเนเสสรณะแม้สะตุงาละสีรณะ เวรณะเตญญาสีรณะต้องปุ๊บป้องน่ะนามิขันธ์4บ่มีอีเลบะปี้สมมาญาติเตผิดอ่าลูแน่จะมาละนามิขันธ์4บ่ไม่ใช่ครับต่อตะอจีก็ลูแน่จะมาหุบแกอตันก็ลูแน่จะมาหุบแกขันธ์น่ะผู้จะอยู่เป็ดขันธ์น่ะไม่อ่ะนามิขันธ์4บ่เนี่ยอยู่เป็ดขันธ์น่ะป้องลูละขันธ์5บ่ลูละขันธ์5บ่ญมาละขันธ์5บ่ อายุแม่นတော့ตราแม่นอายุก็ขันธ์5บาอายุอารมณ์นี่ก็ไม่รู้ล่ะอเนกแค่อชุขันธ์ขันธ์5ล่ะอายุแม่นတော့ตราแม่นเนี่ยอันนางาบาสรยงจีบิลูชื่อเนี่ยแน่ชื่อเนี่ยเปมาชื่อโหลบลูบ่เปาะๆตูเล็กขันมามล่ะยงจีတော့ดาโหกวยเอ๊ะเอ๊ะพี่รอโจษาบ่มากล้องล่ะอยู่เป็ดขันธ์5ผ่องแจงพี่รอไม่เปลี่ยนเวรณะขันธ์5พี่รอไม่เปลี่ยน ปัญญาแม่ปี้တော့ไม่เปลี่ยนสีนาตินคาเรก็เสร็จสอบปี้တော့ไม่เปลี่ยนวิญญาณเนี่ยขันธ์ที่ปี้တော့ไม่เปลี่ยนไม่เปลี่ยนปฏิเสธอนังงาบ่ด้ฤทธิ์ล่ะไม่ใช่ล่ะไม่ใช่ล่ะอนิจจังไม่เนี่ยชินเตียที่ชันตาได้เตียละสีเนี่ยสีเนี่ยแต่ทุกข์ก็กําลังทุกข์อ๋อสีนาเอ้อรู้ตรออายุอารมณ์นี่ก็ไม่รู้ล่ะ อายุแม่นတော့ตราแม่นอายุก็อนิจจังโลปะหีปี่ได้ญาณนี่ก็อนิจจังโลปี่อายุก็ทุกข์โลปะแล้วปี่ได้ญาณก็ทุกข์โลไม่ปี่อายุก็อนัตตาก็ปี่ได้ญาณอนัตตาปี่ได้อายุแม่นတော့ตราแม่นอายุก็อนิจจังทุกข์อนัตตาสู้แล้วตัวผิดๆปฏิเสธลูชันตาละทุกข์ทุกข์เนี่ยชันตาละทุกข์ทุกข์ อายุแม่นတော့ตราแม่นนี่เนาะลูชันตาရှိတယ်နဲ့ชันตาရှိတယ်ဓမ္မชันตาရှိတယ်ဓမ္မชันตาရှိတယ်လို့ဘလို့ဘပြောပြောသူလက်ခံပါမလားအာယုံမဲ့တော့ตราแม่นน่ะအဲ့အဲ့ဒါရုံကြီးဖို့မကောင်းလားအဲ့လိုဆိုတော့တဏှာဥပါဒံကံလာအောင်မလားပါပါဘုရားရိစ္ဆတ်တုတ်ပတ်သုံးမျိုးမပြတ်ဘူးလားပါပါနောက်ခန္ဓာစမသိလားနိရောဓသစ္စာအဲကြာစေခန္ဓာကဖြစ်ဖြစ်ပါသစ္စာပါပါပါတိတာက ปีรากะปีรากะนอกขันธ์5ล่ะปิสัตตอกั่วขันธ์5ชื่อปิสัตติบาตะกั่วเล่นขันธ์5ปานาลีลีอิชิตโตเยโกปิสัตติบาติเตยาปาติจังมิมายะมิมายะธัมมานุธัมมานุธัมมาปริปัตติยาธัมมาปริปัตติยาอีโลกุตระตยาอีโลกุตระตยาโอปาอะลโยตอ ยินวะปฏิปัพพิญบุญญาญญัสสวะเตยาโกบุญญาญญัสสวะเตยาโกอุเสมิอุเสมิทุกขะทิสสาติเรญญัญภิญทุกขะทิสสาติเรญญัญภิญอุโสบาหิอะชินเตยาอุโสบาหิ